国际新闻来看，印度的军方今仔透早发射飞弹攻击巴基斯坦甲克什米尔，造成至少8个人死亡，35个人受伤。巴基斯坦的国防部长嘛讲，因拍落来5台印度的战斗机，1台无人机，嘛掠到几个印度的阿兵哥。今仔早起，巴基斯坦甲印度北部领空拢关起来，嘛造成航空交通大乱。巴苏克什米亚首府穆扎法拉巴德的居民，当地时间早起透早2点30分左右，互连续爆炸声响惊起来，随即听到清清晰特里广播命令，大批民众在黑暗当中去安全地点。过程当中，阁有飞弹来，引起真大的惊吓甲混乱，有数十人受伤，被送去10公里远的病院治疗。同一时间，印度军方是伫 X 官方账号宣布进行大号叫做“辛多尔行动”的攻击，也讲这是慎重正义。उसके बाद वो रात ही लोगों में फिर सब लोगों को उठाया गया कि एरिया खाली किया जाए। अच्छा, तो ये इंडिया की तरफ से जो है फायरिंग हो रही है, ये हालात हैं। 巴苏克什米亚甲巴基斯坦境内总共有9个地点遭到飞弹攻击，其中包含人口上侪大省旁遮普的2个都市。印度军方指，因锁定的目标是恐怖分子地点，无攻击老百姓经济或者是军事目标。不过，遭到巴基斯坦反驳，至少有清真寺甲面体遭到拍掉，阁有囡仔死亡。巴基斯坦总理夏利夫讲，这件是战争行为。国防部长阿西夫向媒体表示，已經展開報復，真緊對算總效。佢指出，印度總理莫迪發動這個攻擊，是為鞏固伊嘅國內支持率。दुश्मन के इस बुज़दिलाना, बिला इश्तियाल, बिला जवाज़ हमले का भरपूर जवाब अफ़वाज पाकिस्तान पाकिस्तानी कौम की हमायत से दे रही हैं और देती रहेंगी。印巴控制线出现猛烈的枪炮交火，包括国防部长讲，拍落5架印度战斗机、1架无人机，掠到几啊名印度士兵。印苏克什米亚首府斯里纳加高区的学校建筑，互一架不明的无人机落入去，引起大火。巴基斯坦宣布旁遮普进入紧急状态，学校全部停课，各关全国领空48点钟。印度北部省份甲印苏克什米亚也将领空关起来，造成南亚地区的航空交通大乱。公司新闻王慧文报道。